তোমার মতে আমার মত আছে। আর কটাই মিয়া যে অবস্থা আরম্ভ করছইন, ঘরর বউ বইনি রাখতাম পারতাম না। তোমরা আটো, আমি আইয়ার। এই, এই, কোনো কাম না। তুমি যাবায়, আমরা ভাই। তুই বেটা মুততাম না বেটা। মুতামুতি বন্ধ। আমরা হাততামি কররায়। আমরা মুতে দিমু, চলো। সব মুখা লোক ধরে এখন। না, না। কটাইর বউ কই গো? ও কটাইর বউ। এই, দেখা দাবি করিস না। এটা তো রুনু না বড়। কটাই মিয়া তোমার বড় তো কিতা অইছে? সে বেটা রে, ইলা মাথা। দূর বেটা, আমরা অপরাধী সব সময় হুরু থাকে, বুঝছো? এ মতই। হ্যাঁ? কটাই মিয়ার বউর নাম কিতা রে? শাবানা। শাবানা। হয়। ও শাবান বেটি। এই, শাবান বেটি না, শাবানা বেটি। দূর বেটা, শাবান বেটি বল। কে তোমরা? ও কিতা বেটি রে? চিনে না, আমার চিনে না। মনাই মিয়ার চিনে না তুমি? তোমার জামাই কই? বুড়া? আমার জামাই তাইন তো গাঁওবায়। গাঁওবায় গেছে নি ক্যাম্পাসো, না নি? কইও জামাইরে হাড্ডি গুড্ডি ভাঙ্গিলিমু ইবার, বুঝছো নি? বেশি বিতান্তরি করতা না। এই বেটা, ইলা মাতিস না রে। বেটি মানুষ। ও সোনার মা, ইটা তুমি মাতিলা? ও বা, কিতা মাতরায় ইতা তুমি তাইন? আমি তো কুন্তা বুঝরাম না। ও চাচি, বিষয়টা আমি বুঝাইয়া কই। এলাকার ফাইভ পঞ্চায়েতে মিলিয়া তানরে না করছইন এবার তো নির্বাচনো খাড়া অইতা না। কিন্তু তাইন প্রস্তুতি নিরা নির্বাচন করতা। হুনো গো মাই, তাইন পঞ্চায়েতর আইন ভঙ্গ কররা। তাইন আইলে বুঝাইও তুমি বালা করি, বুঝছো নি? লঙ্ঘনকারীর শাস্তি অইবো পরে। দূর বেটা, মূলখান কইলে না, হে? ওগো, তোমার বেটার তো আনি চরিত্রর মাঝে পুরা দোষ আছে। তোমার বেটায় উঠিয়া কইরা যে আমি বেটিন্তর ভোটে জুয়ারর আগে পাস। এমন কাম কররা, ও বেটির লগে যাইরা গিয়া বাসন ধইরা, ও বেটির লগে যাইরা গিয়া কলর ঘাটো কলস ভরিয়া দিরা, বাসন মাঞ্জিয়া দিরা। ইতা কিতা গো? গাঁওর বেটিন্তরে নষ্ট করিলা তোমার জামাইয়ে। হুনো গো মাই, আমার বউ গেছে পুষ্কুনির পাড়ে কাপড় ধোয়াত। তোমার জামাইয়ে কিতা করছইন জানো নি? আমার বউর আতন জাপটা মারি কাপড় নিয়া তাইন নিজে ধোয়াত লাগি গেছইন। এই বেটাইন, ইতা তোমরা কিতা মাতরায়? আমার জামাই তো ই স্বভাবর নায়। তুমি তাইন নিশ্চয় কুনু বাইনচাইল কররায়। চাচি, তারারে নাইলে বিশ্বাস করলায় না, আমারে তো করো। তারা যেতা কইরা সবতা সত্য। চাচায় নির্বাচনো খাড়া অইয়া অউ পাগলামিগুলা কররা রাস্তা গাঁও ধরিয়া। চাচি আম্মা, সত্য কখনো চাপা দিয়ে রাখা যায় না গো মাই, জানো নি? কিতা? তাইন যদি ই কাণ্ড কারখানা কইরা থাকইন না নি, তে তাইন ইবার খুব বালা করি নির্বাচন খেলবা। কিতা রে, তুই আমরা আইলাম কেনে? আমরা আইছি বেটা নির্বাচন করতে না, তুমি উল্টা মাতো, হে? তুই বেটা চুপ হ। ও সোনার ভাই, তোমরা আইনি। বুঝছো না? তুমি আঙ্গুল তুলে কার লগে মাতো? চুপ কর। এরে আঙ্গুল লাগাই মাতো। আঙ্গুল লাগাই মাতো। চিনো নি বাড়ি? চিনো নি বাড়ি? ওরা বেটি। তুমি উল্টা বুঝছো। আর বেটি তো ঠিকউ কইছো, তোমার মুখ বালা। বিয়াদব কয় একটা। আমি কিতা বিয়াদব করছি? এই মনাই। কিতা বিয়াদব করছি? তোর বেটা দেখেন বেটি মাতে কিতা? নারী নির্যাতন মামলা অইবো, নির্বাচনর আগে বাড়িতে পারতে নাই। তো দেখেন মাতে কিতা বেটি? আমার কথা বুঝছো, চাচিয়ে যেখান কইরা, আমরার কথাউ কইরা। কিতা কইরা? নির্বাচন খেলবা মানে তাইন বালায় বুঝাইয়া দিবা তানরে। ও উল্টা মাতরা। ও, ওখানে। ইয়া আল্লাহ গো মাই, আর সরি খান ধরছি গো মাই, বিয়াদবি করিও না। চাচি আমরার পক্ষে। সব কিছু বেটা বুঝা মাতা লাগে। আনা বুঝা মাতস, তুই একটা ফাউল ফুয়া। এরে বেটা, আমি অখানউ বুঝাইতাম চাইছি, আমার জামাইয়ে যদি নির্বাচন খেলইন না নিবার কুতে, তাইন বালা করি তানরে আমি শিক্ষা দিমু। বুঝবার আগে মাতো ধরিলাস। ও চাচি। সরি নু কইলাম বেটি, সরি ও চাচি, তুমি তানরে বুঝাইও। আমজাদ চাচা সহ, পঞ্চায়েতর সবে কইছইন, তাইন নির্বাচন খেলাইতা না। সারা গাঁও মানুষ জানি বিগড়াই তোমার জামাইর উপরে। সারা গাঁও মানুষ বিগড়াই। আমি মাইন্ড করলাম না। আইও, আইও, আইও। বুঝাইও ভাই। আচ্ছা, আচ্ছা, আচ্ছা। তুই আইও। ওরা বেচারি মানুষ, ওরা লইয়া চলা মুশকিল। হায় রে আল্লাহ, ই মানুষরে লইয়া আমি কুয়াই আছি। আমার জামাই অখন ঘুমাইতে কাপড় ধইন, বাসন ধইন। হায় আল্লাহ। ও কটাই মিয়া, কটাই মিয়া, ও কটাই মিয়া। সাবানা কটাই মিয়া, আমারে কুনটা কইরা? দেখা রে বললাম, ডাকি দে উনো নাই নি? না, না, হুনরাম, কিতা লাগি ডাকরা একটু কইবা নি? বেলকি ধররায় নি? তোমারে পিছে পিছে ডাকলাম, আর তুমি আগে আগে দৌড়িরায়। সাবানা কটাই মিয়া, তে মনে হয় আমি খেয়াল করছি না। আচ্ছা জনাব, কিতা লাগি ডাকরা আমারে কইবা নি? ওবা, তোমারে না করা অইলো ইলেকশন লড়তায় না। তুমি আবার দাঁড়াই গেছো গি? ও আচ্ছা, ও কথা নি। এরে হুনুক্কা, আমি তো খাড়াইতাম আছলাম না, আপনারার গাঁওর কথা আমি রক্ষা করতাম চাইছলাম, বুঝছইন নি? কিন্তু আমি পারছি না। জনগণ অকল কান্দিয়া গিয়া আমার বাড়িত জুটছইন। আপনে যদি নির্বাচন না করইন, বিশ্বস্ত মানুষ আর ই গাঁওত নাই, আপনারেও কেউ বিশ্বাস করে না, বুঝছইন নি? অউ হিসাবে আমি খাড়াইলাম, কিন্তু খাড়ানি কুনু সমস্যা নি? সমস্যা না নিতে, ইলেকশন আইলেউ গাঁও থাকি দাঁড়াই যাও দুই তিনজন। আমরা মেম্বারি রাখতাম পারি না। এরলাগি ইবার নিয়ত করছি আমরা গাঁওবাসী রমজান আলীরে আমরা ইলেকশন দাঁড় করাইমু এবং পাশ করাইতাম। সাবানা ফাটাইলা, বালা কথা। আপনে যদি রমজান আলীরে পাশ করাইতা চাইন না নি, তে হউ ফেরত করে বউক্কা, নাইলে কাম আইতো নায়। হে একলা ফেরত নায়, তুমিও ফেরত। তুমরারে সাফ নিষেধ দিলাম, তুমরা ইলেকশন দাঁড়াইতে পারতায় নায়। আমরা গাঁওবাসী সকলে মিল্লা রমজান আলীরে দাঁড় করাইমু। এরে হুনুক্কা, খালি কইলে অইবো নি? চাইর বার ফেইল মারছি, চাইর বার ফেইল না নি? বিরাট এক অভিজ্ঞতা আছে। 5 নম্বর বার আমি পাস করমু, বুঝছইন নি? আমার বর্তমানে ভালা একটা অভিজ্ঞতা অইছে। আমি না করলাম তুমি দাঁড়াইতায় না, তুমারে কেউ ভোট দিতো নায়, হেষে বেড়া লাগবো। সাবাস ফাটাইলা, দেখো চাই এবলা। কেনে মানষে আমারে ভোট দিতো না? এরে হুনো, চাইরবার ফেইল মারিয়া নানি, আমি ভোটারর মন জয় করি লইছি, বুঝছো নি? ভোটারর মন জয় করছো মানে? ও হুনো, কিলা কইতাম নি? এরে হুনো, আমার ইউনিয়নর নয়টা ওয়ার্ড আছে, সব ওয়ার্ডর বেটিন্তর কাপড় ধইয়া দিছি, বাসন মাঞ্জিয়া দিছি, মাছ তরকারি বাজারো নিয়া দিছি, বুঝছো নি? সব এখন আমারে মন থাকি বালা পায় এবং যোগ্য একজন প্রার্থী হিসাবে আমারে নির্বাচিত করবো তারা কইছে। সাবাস ফাটাইলা, ইটা অইলো নির্বাচনী প্রেম। এরে, আনা কামে বকাবকি কইতো না, আনা কামে মাততো না। আমরা এলাকার উন্নয়ন চাই, এর লাগি আমরা একজন দাঁড় করাইমু। কারে, ও রমজান আলীরে নি? বাট্টি, পারতায় নায়, তার উপরে দি সব ভোট ফালাইয়া যাইবোগি। বাবা, ভোট কিতা ইতা ফুটি মাছ নি? কিতা মাতো আর কিতা কয় ফালিয়া যাইবোগি। সাবাস ফাটাইলা, তুমার নির্বাচনী কুনু অভিজ্ঞতাও নাই। তুমি কইরায় ফুটি মাছ, ফুটি মাছ থাকি আরো খারাপ অইলো ভোট। কুন গাছো গিয়া যে ফালাইয়া পড়বো নিজেও কইতে পারতায় নায়। নিজর ওয়ার্ড থইয়া অন্য ওয়ার্ডো গিয়া পড়বো, হ্যাঁ। বুঝছি, তে তুমারে ইলা অইতো নায়। তুমারে পঞ্চায়েত লইয়া এবলা ধরমু, তে তুমি বুঝবায়। আচ্ছা, নি, বালা। দেখরায় নি কত বড় সাহস। সাবাস ফাটাইলা। আরো জোরে, বদনা, কটাই মিয়ার বদনা, ওই যে গেলে বদনা, তার কাছে বদনা, বদনা, বদনা। আমার আল্লাহ রে, তার কথায় বলে আমি বই যাইমু।